저 자세로. 지금 서울에서 돌아온 지 이틀 차인데 애양이 뭘 좀 부탁을 해가지고 애양 집에 왔습니다. 어머나! 이모가 안 오고 이상한 사람이 왔어. 우리 아빠? 사람이 보고 싶었어요. 안녕하세요. 안녕하세요. 사람이 보고 싶었어요. 어구, 그리웠어. 아이고, 그랬어. 지금 도담이 좀 만져주다가 이모랑 영통도 좀 시켜주고 간식도 좀 챙겨주고 이제 매뉴얼을 한번 읽어보겠습니다. 도담이를 위해 해줘야 할 일. 빠밤. 화장실 문 슬리퍼 걸쳐놓기. 자동급식 끼그릇 하루에 한 번 교체. 간식 넉넉히 조들. 물그릇 2개. 정수기 물 갈아주기. 화장실 한 번 비워주기. 뭐야, 별거 없네? 여기 이제 더럽게 먹은 요거를 치워줍시다. 밥그릇 줄게. 일단 밥그릇은 이렇게 갈았고 여기를 좀 깨끗이 치워야 고양이들은 또 깔끔쟁이들이기 때문에 저쪽 문도 좀 열어야겠다. 덥지? 환기를 전체적으로 좀 시켜줄게요. 그다음에 물을 또 갈아줄게. 자, 맛동산을 와우, hello. 와, 되지도 않네 이 친구가. 와, 진짜 많다. 뭐 먹은 거냐? 맞나요? 오, 소질 있는데. 이 친구가 안 보여서 보니까 왜 저기 끼어 있죠? 거기서 뭐 하세요? 굉장히 위험한 짓 하고 계시는 것 같은데. 댕총. 자, 여기 있는 물도 갈아줘야 되는데. 에? 아이맥이 없어졌는데? 어머, 이건 뭐야? 뭐지? 예사에서 뭐 샀노 이거? 택배를 또 많이 샀네. 와, 이것도 언제 샀냐? 야, 노답이구만. 여기도 조금 정리를 해주고 갈까나? 계속 저를 따라다닙니다. 근데 왜 무섭게 이모 따라다니면서 손톱을 가는데? 그거 올라가면 안 될 텐데 이모한테 혼날 낀데니. 근데 이모가 여기 못 올라가게 뛰어났구나. 제가 방금 만져달래가지고 만져달래서 만져주다가 맞았거든요. 좀 어이없으네. 뭐 어떡하겠어. 앉아. 손. 옳지. 손. 옳지. 이쪽 손. 옳지. 하이파이브. 옳지. 아이고 잘하네. 손. 하이파이브. 하이파이브. 옳지. 아이고 잘해. 그 다음 코. 코를 대야지. 코. 그 다음 뽀뽀. 잠시만. 너무 간지러워. 괜히 뽀뽀했어요. 저번에 간식 조금 줬다고 또 맞았었거든요. 꺼져! 봐봐. 이거 봐봐. 이 싸가지 봐봐, 이거. 폰 보고 있었는데 저 자세로. 자, 오늘 제가 뭘 싸왔는지 한번 보여드릴게요. 일단은 혹시나 필요할까 하고 이 피규어장. 이게 피규어 진열할 때 단차가 있어야 된단 말이죠. 여기 필요 없을 수도 있으니까 일단 2개만 갖고 왔는데 더 필요하면 내일 더 들고 올 예정이고요. A양에게 빌렸던 이 책 한자도 안 읽고 그대로 들고 왔습니다. 그리고 요 예전에 사놓고 이제서야 들고 왔어요. 요것도 오늘 만들고 갈 겁니다. 그리고 짜잔, 그녀가 사랑하는 히나타 메탈 카드도 잘 보이는 데다 올려놓고 갈 예정입니다. 지금 TV를 보고 있고요. 밥 먹고 한번 이거 만드는 걸 시작해볼게요. 와우, 여기 서비스가 너무 좋은데? 물비빔을 시켰어요. 버거 먹을까 하다가 냉면이 갑자기 먹고 싶어져가지고. 맛집인데? 이거는 꼬모가 줘도 된다고 했어요. 먹자. 이거 나 어떻게 주는지 몰라. 이모가 줘도 된다 했으니까 줄게. 잠깐만, 이렇게 주는 건 안 된다고 했는데. 그릇에 짜서 줘야 된다. 오늘은 방으로 절대 들어가지 않는. 일단 오늘까지 올려야 되는 영상이 있어가지고 편집을 좀 끝내겠습니다.
깜짝 놀랐다. 운전하는 거 진짜 오랜만인데 다행히 차를 타고 갑니다. 어제 너무 급하게 나와가지고 마무리를 다 못하고 와서 노담짱과 놀아주러 갑니다. 우리 고행 어디 갔지? 아, 저기 있었어요. 고행 잘 있었어. 이리 와. 밤에 심심했어요. 아이고 심심했어. 아이고 심심했어. 이상한 이모랑 삼촌 또 왔다 갔지. 아이고 골고리 골고리. 오 쭉쭉쭉쭉. 오 쭉쭉쭉쭉. 꽃동이네. 바이바이. 옳지. 좋아. 옳지. 어우 맛있어. 어우 맛있어. 또 먹자. 이거 주주주주주. 아이 똥꼬스키 왜 다한테 갑자기? 오늘도 어김없이 저를 쳐다보고 있는 생명체와 함께 원피스와 함께 오늘 드디어 이걸 만들어 볼 겁니다. 처음이라서 조금 걱정이 되긴 하는데 고고. 아 종이컵이 필요하네. 딱 뜯어주네. 풀이랑 세멘을 가져가는구나. 에잉? 온다. 아 썩었네. 아 조금 이따 줄게. 도담아. 막 생각보다 어렵진 않네요. 왜 설명서가 없는지 알겠다. 세 줄 쌓았네요. 근데 진짜 생각보다 빨리 끝납니다. 구매 이렇게 하는 게 맞는지를 모르겠는데 풀을 여기 부어가지고 굳겠지? 이것도 굳었으니까 약간 이렇게 마감을 이런 식으로 하니까 진짜 벽돌로 쌓아 올린 느낌 아닌가요? 일단 덜어내기. 이게 좀 굳었으면 좋겠는데 평평하게 깔아주고 나서 조금씩 굳는 것 같아요. 이렇게 해야 이게 가루가 나중에 안 날릴 것 같거든요. 이 나뭇가지를 또 붙여줘야 되거든요. 짠! 목공풀도 들고 왔어요. 나무 모양을 만든 것 같아요. 괜찮나요? 된 것 같아. 자, 이거를 제자리에 찾아주려고 일단은 왔는데 제가 어제 여기를 좀 손을 봤습니다. 과연 찾아낼 수 있을지. 일단 여기가 정리가 너무 안 돼서 일단 있는 선에서 정리를 해줬고요. 뭘 손댔냐? 여기에 되게 뜬금없이 다 섞여 있더라고요. 그래서 이 정류장을 이쪽으로 옮겨주고, 정류장은 또 비 오는 게 국룰이잖아요. 그래서 비옷을 입은 메일을 여기로 옮겨줬습니다. 그리고 여기가 좀 허전하게 돼 있길래 키키 빗자루가 여기 나뒹굴고 있는 거예요. 여기 지지 상자 혼자 있길래 그냥 지지 상자에 지지 굿즈들 좀 몰아줬고, 이 친구들도 갈 곳을 잃었길래 단차를 활용해서 옮겨줬습니다. 센치행존이랑 다 섞였고, 우산 들고 있는 토토로를 여기로 옮겨줄까요? 별로 안 어울리는 것 같긴 한데 좀 노답인데 얘네가 어디 나오는지 모르니까 사실 이런 데 둬도 되거든요. 이렇게 저거는 안 쓰이는 공간이니까 이 변화를 찾아낼 수 있을지 궁금하네요. 이것도 좀 이상한 자리에 있길래 그냥 이쪽으로 좀 옮겨왔고, 얘도 지금 컨셉이 없어. 컨셉이 배 위에 자고 있는 토토로는 또 토토로끼리 합쳐주고, 일단 여기가 진짜 개노답존이거든요. 얘네를 어떡하나? 그냥 제가 몇 개를 들고 가는 게 더 깔끔할 것 같기도 해요. 아 이거 샀네. 갖고 가고 싶은데. 일단 캐시퍼끼리 모여있는 곳에 이렇게 살짝 놔두면 알아채겠죠? 요런 거 단차를 활용해줘도 될 것 같거든요. 이렇게 하고
아니 이거를 아직도 여기 놔뒀네. 이거 그때 줬는데. 아 뭔가 같이 해야겠다. 내 맘대로 다 바꿀 순 없으니까. 일단 여기를 비워놨는데 제가 들고 온 여기에 어렵구나. 이 제 방이 아니니까 제 맘대로 할 수가 없으니까 조금 어렵네요. 보호가 이렇게 뒤에 잡고 있는 듯한 느낌으로 해줬는데 모르겠어요. 일단 여기까지만 손대고 혼날 것 같으니까. 그다음에 여기가 캘시퍼 광공이야 뭐야. 이게 제가 오늘 만든 난로 캘시퍼고 저기 늘어난 굿즈들은 언제 처리하려고 그러지? 나가려고 하는데 저를 지켜보고 있었는데요. 제가 뭐 훔쳐갈까봐. 이모가 시켰니? 아구 늘 인사하고 있어요. 귀여워. 벽에 포스터 안 붙인다고 한 것 같은데 그새 늘었는데 분명히 이거만 붙어 있었는데 언제 이런 걸 이거를 까서 조립할 거 해달라고 했으니까 분리수거까지 하고 쓰레기 다 버리고 가는 게 목표입니다. 여행 가면 이 택배는 왜 이렇게 시킨 거지? 내 상자 마음에 드는 거는 내가 들고 가야지. 겨울? 아 이 친구 벌써 월동 준비를 했는데요. 마음에 드니까 제가 들고 가겠습니다. 마음에 드는디? 그리고 아 비닐로 맞네. 뭔데요? 1서 22,000원. 뭔데 이거? 달력 샀네. 와 자우기 혼자 이 하이큐 달력 샀네. 아 스티커구나. 뭐 달력에 있는 스티커겠죠? 아 달력 퀄리티가 2만원 이상 퀄리티가 아닌데. 아 이게 양면 이게 어떻게 돼 있는겨? 25년 달력인데 뭐 날짜 잘 보이지도 않아요. 그냥 원 화불라고 11월, 12월, 1월 이런 식으로 넘어가다가 다 끝나면 이렇게 돌려가지고 또 오네요. 이렇게 오 시라토리자와 이렇게 해서 마지막에 이렇게까지. 이런 달력을 자기 혼자 샀네요. 이거 파손주의인데 환경 파괴를 굉장히 많이 하고 있네. 룩업을 샀구나. 얘는 누구 룩업이지? 여기 복부토 옆에 있는 이 친구 룩업을 또 샀네요. 짝 맞춘다고 샀네. 뭐 이렇게 봐서는 파손이 있는지 없는지 모르겠는데 이거는 본인이 와서 확인을 하겠죠. 이렇게 생긴 룩업인가봐요. 쓰레기만 한 집인데. 그 다음에 이거 뭔데? 이거를 샀구나. 그래서 이걸 조립해달라고 했구나. 몇 개 샀냐 이거? 장식장도 샀어요. 이거 조립까지 한번 해볼게요. 쓰레기부터 버리고 오겠습니다. 자기 혼자 놀랬는데. 아니 택배를 버리러 갈라 그랬거든요. 분리수거를 버리러 갈랬는데 야 이건 바로 버려야겠네. 해외 직구. 이것도 바로 까서 버릴게요. 뭘 사냐? 뭘 이렇게 샀는디? 답이 없는데? 테이프 못 되겠는데? 이거는 아이씨 그때 우리 집에 놀러 왔을 때 깠던 그거네. 어쩐지 카게야마만 있다더니 히나타도 샀구만. 테니스토요. 역시 해외 직구는 박스가 정상적으로 오지 않습니다. 진짜 그냥 추잡한데? 이야 짜잔. 외관상도 굉장히 괜찮아. 우와 퀄리티 괜찮다. 너무 좋다. 괜찮은데요? 잘 샀는데. 요것도 여기 일단 놔드렸고요. 언박싱 서비스 이용해주셔서 감사합니다. 쓰레기 버리고 왔더니 머리가 많이 수천해야 되네. 이거 조립해달라는 의뢰가 들어가지고 뭐 따로 뭐가 필요가 없나봐요. 일을 할 것도 없구만. 겁나 쉽구만. 짠! 여기 이렇게 자석으로 돼 있어서 이렇게 할 수 있습니다. 이게 아크릴 계단입니다. 요거는 진짜 조립하기가 쉬워요. 요거 안에 요거를 넣어서 이렇게 진열하나봐요. 괜찮은데? 오 딱인데? 그래서 이런 거 이렇게 놔두려고 샀나? 갈 곳 없는 거? 장류별로 정리 안 돼 있는 거 넣으려고 사기에는 좀 얘는 안 되겠는데? 작은 거만 되겠네. 딱 이런 거 용이긴 한데 모르겠어요. 일단 해놓고 가겠습니다. 점점 늘어. 이상해. 얘네도 자립이 안 되니까 기댈 수 있는 곳에. 괜찮은데? 이게 예쁜데. 짠! 이런 작은 굿즈들 놔두기 괜찮죠? 자, 여기가 히나타 자리다. 알았지? 히나타 자리 이렇게 비워주고 아크릴 굿즈는 좀 아크릴 굿즈끼리 모아줬습니다. 마음에 안 들면 바꾸겠지 뭐. 무책임. 그리고 이거 진짜 이거 자리 마음에 안 드는데 차라리 포스터를 여기 붙이지. 이것도 좀 손봤으면 좋겠는데 다음에 집에 쳐들어와서 손을 한번 봐야겠습니다. 저는 그러면 수고비로 저 친구 받아가겠습니다. 고 하고 싶지만 이 친구를 갖고 가라고 해가지고 이 친구를 데리고 가겠습니다. 또 다음에 뭐 또 올게. 빠빠이.
청소기를 싹 한번 밀고 쓰레기 다 버리고 시킨 거 다 하고 창문 다 닫고 네 갑니다. 좀 이따가 다른 이모 올 거야. 아무튼 저는 가볼 거고요. 마지막 점검을 하자면 오늘 좀 열심히 일한 것 같은데 짠 여기로서 마무리하는 게 더 나을 것 같아. 오늘 영상도 봐주셔서 감사하고 우리는 또 다음 영상으로 만나요. 안녕. 다음엔 이거 가져가야지. 이모고 빠빠이. 맞다네. 또담. またね翔陽